హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది. ఓకే. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో భగవద్గీత యథాతథము మనము ఇప్పటి వరకు 5 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. సో నిన్న 6వ అధ్యాయాన్ని స్టార్ట్ చేసుకున్నాము. సో ఈ 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము, దీన్నే ఆత్మ సంయమ యోగము అని పిలువబడేటువంటి అధ్యాయంలో మనము కృష్ణ భగవానుల వారు మరి నిజమైనటువంటి యోగి, అంటే సన్యాస ఆశ్రమంలో ఉన్నటువంటి నిజమైనటువంటి యోగి గురించి చెప్పినటువంటిది. సో ఏంటంటే ఎవరైతే కర్మఫలాల పట్ల ఆపేక్ష లేకుండా కర్తవ్యాలుగా భావించి తన యొక్క కర్తవ్యంగా భావించి ఎవడైతే ఆచరిస్తూ ఉంటాడో అతడే సన్యాస ఆశ్రమంలో ఉన్నవాడు అని. మరి ఏది సన్యాసము అని పిలువబడుతుందో అదే యోగము, అంటే ఆ భగవంతునితో భగవంతునితో సంధానం అంటే జోడించేటువంటి విధానంగా చెప్పబడినటువంటిది. అలాగే సో ఇంకా మనకి ఆయన చెప్తూ యోగ పద్ధతిలో ప్రారంభంలో ఉన్నటువంటి వారి గురించి, అలాగే ఉన్నతమైనటువంటి స్థితిలో చేరుకున్నటువంటి వారి గురించి, అలాగే భక్తి యోగానికి నిచ్చెనగా ఉన్నటువంటి కర్మకాండల గురించి, కర్మ యోగాన్ని గురించి, జ్ఞాన యోగాన్ని గురించి, అష్టాంగ యోగా మీద. సో ఈ విధంగా సోపాన క్రమాన్ని, మిగతా అన్ని యోగాల యొక్క అంతిమ గమ్యము భక్తి యోగంలో నెలకొనడమే అంటూ, అలాగే మనసుకు స్నేహితుడు, అంటే మనసు మన ఆధీనంలో ఉన్నప్పుడు మంచి స్నేహితుడులాగా వ్యవహరించేటువంటి విషయాన్ని గురించి, అలాగే మనసు మన ఆధీనంలో లేకపోతే అది ఒక శత్రువులాగా పనిచేస్తుంది అనేటువంటి విషయాలను కూడా తెలియచేసినటువంటిది. సో అలాగే మనిషి
తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణ చేత పూర్తిగా సంతుష్టి అయినప్పుడు ఆత్మానుభూతిలో నెలకొన్నటువంటి అంటే ఆత్మదర్శి అయినటువంటి యోగిగా పిలువబడతాడు అని. అటువంటి వాడు సమత్వ భావంతో ఉండి మట్టినైనా రాళ్ళనైనా బంగారాన్నైనా సమభావంతో చూస్తారు అని. అలాగే కామ క్రోధ లోభ మద మోహ మాత్సర్యాలను జయించేటువంటి విషయము యోగ విధానాన్ని గురించి. అందులో అష్టాంగ యోగ విధానంలోని యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యానము మరియు సమాధి స్థితులను గురించి తెలియచేసినటువంటి విషయాలను మనము పూర్వపు క్లాసులలో చూసినటువంటివి. ఇక ఈరోజు మరికొన్ని అంశాలను భగవంతుడు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ 24వ శ్లోకంలో ఇంకా కొనసాగిస్తూ పూర్వపు శ్లోకాలలో సమాధి స్థితి అష్టాంగ యోగ విధానాల్లో ఉన్నటువంటి యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యానము సమాధి స్థితి. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే ఇక్కడ 24వ శ్లోకంలో ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. స నిశ్చయేన యోక్తవ్యో యోగో నిర్విన్న చేతసా సంకల్ప ప్రభావాన్ కామాన్ త్యక్త్వా సర్వాన్ శేషతః మనసైంద్రియాగ్రామం వినియమ్య సమంతంతః. ఇంకా చెప్తున్నారు ఇక్కడ స నిశ్చయేన అంటే ఇక్కడ నిశ్చయేన అంటే స్థిరమైనటువంటి నిశ్చయంతో, యోక్తవ్యోహ అంటే సాధన చెయ్యాలి. దేన్ని అంటే యోగోహో యోగ పద్ధతిని, నిర్విన్న చేతసాహ మార్గము తప్పకుండా, సంకల్ప అంటే మానసికమైనటువంటి కల్పనల నుండి, ప్రభావాన్ పుట్టినటువంటి ఈ కామాన్ అంటే విషయ కోరికలు, త్యక్త్వా విడిచిపెట్టాలి అని చెప్తున్నారు. త్యక్త్వా సర్వాన్ అన్నింటినీ కూడా ఆ విషయ కోరికలు అన్నింటినీ కూడా పూర్తిగా వదిలివేయాలి అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా మనిషి స్థిరమైనటువంటి సంకల్పంతో అంటే దృఢమైనటువంటి సంకల్పంతో స్థిరమైనటువంటి నిశ్చయంతో శ్రద్ధతో ఈ యోగ మార్గమును తప్పక అభ్యాసం చెయ్యాలి. ఏదైతే ఇక్కడ భగవంతుడు మరి ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నం అవ్వడానికి దోహదపడేటువంటి వివిధ అంగాలు ఏవైతే ఉన్నాయో యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ, ఆ తర్వాత భగవంతుని పైన ధ్యానం. ఈ మార్గాలన్నింటినీ కూడా అభ్యాసం చెయ్యాలి అని చెప్తున్నారు. అలా అభ్యాసం చేసి ఆ ప్రాపంచికమైనటువంటి తలంపుల నుండి వచ్చినటువంటి కోరికలను త్యజించినప్పుడు ఇక మనసుతో ఇంద్రియములు అన్నింటినీ ఆ ఇంద్రియాలను అన్ని కూడా ఆ ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి అని చెప్తూ ఉన్నాను. అలా నిగ్రహించగలిగినటువంటి వాడే, ఎందుకంటే ఆ యోగ సాధనలో స్థిరమైనటువంటి నిశ్చయంలో ఉండి క్రమము తప్పకుండా ఓపికతో సాధన చెయ్యాలి. ప్రాక్టీస్ ప్రాక్టీస్ అని చెప్తూ ఉంటుంటారు. కనుక మరి అందులోనూ ఆ అంతిమ విజయం పట్ల చివరిగా మనము పరిపూర్ణతను సాధించగలము అనేటువంటి నమ్మకంతో ఆ అంతిమ విజయం పట్ల మరి నమ్మకంతో విశ్వాసంతో పూర్తి విశ్వాసంతో పట్టుదలతో
తన యొక్క కార్యాన్ని అంటే ఈ భక్తి యోగాన్ని లేదా ఈ ధ్యానం విధానాన్ని కొనసాగించాలి అని చెప్తూ ఉంటారు. ఎందుకంటే మనకి ప్రముఖ ఆచార్యులైనటువంటి ఆ రూప గోస్వాములు వారు చెప్తారు, ఉత్సాహ నిశ్చయార్థైర్యాత్ తత్కర్మ ప్రవర్తనాత్. ఆ హృదయపూర్వకమైనటువంటి ఉత్సాహంతోనూ పట్టుదలతోనూ నిశ్చయంతోనూ భక్తుల యొక్క సాంగత్వంలో విధులను నిర్వర్తించాలి అని చెప్తారు. సంగత్యాత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. అంటే ఉత్సాహంగా ఉండడము, పట్టుదలతో ఉండడము, ఆ భక్తుల యొక్క సాంగత్వంలో ఉండడము, సత్వగుణ కార్యాలలో పూర్తిగా నెలకొనడము, ఇవన్నీ కూడా మనని భక్తిలో పురోభివృద్ధి చెందడానికి దోహదపడేటువంటి అంశాలుగా చెప్పబడుతూ ఉంటూ ఉంటాయి. సో దీనికి మనకి శ్రీల ప్రభుపాదుల వారు ఒక చిన్న కథ చెప్తారు. అంటే మనిషి ఎంతటి దృఢ నిశ్చయంతో తన యొక్క విధుల ఎంట తన యొక్క పనుల ఎడ ఉండాలి అనేటువంటి దానికి ఒక చిన్న పిచ్చుక కథ చెప్తూ ఉంటారు. ఒక చిన్న పిచ్చుక సముద్రపు తీరంలో గుడ్లను పెట్టింది అని చెప్తారు. మరి సముద్రం ఎప్పుడు స్థిరంగా ఉండకుండా ఏమవుతుంది, అలలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి. అంటే లెవెల్లో సమానంగానే ఉంటుంది, కానీ అప్పుడప్పుడు అలలు వచ్చేసి పోతూ ఉంటాయి. ఆ అలల్లో ఆ గుడ్లన్నీ కూడా తీసుకొని సముద్రం లోపలికి తీసుకొని వెళ్ళిపోతూ ఉంటుంది. ఆ వచ్చినటువంటి పిచ్చుక ఎంతో కలత చెంది సముద్రాన్ని వేడుకుంటూ ఉంటుంది, నా గుడ్లు నాకు ఇచ్చేసేయి అని అడుగుతూ ఉంటుంది. మరి సముద్రం ముందు పిచ్చుక ఎంత చాలా చిన్నది. దాన్ని ఆ సముద్రము ఆ పిచ్చుక యొక్క విన్నపాన్ని ఏమాత్రం కూడా పట్టించుకోకుండా అలాగే ఉండిపోతుంది. అప్పుడు పిచ్చుక నిర్ణయించుకుంటుందట, చెప్తుంటుంది, నువ్వు గనుక నా గుడ్లను నాకు ఇవ్వకపోతే నీ సముద్రాన్ని అంతా ఎండిస్తాను అంటుంది. అంటే పిచ్చుక చూడండి, చిన్నది, సముద్రంలో ఎంత అది సముద్రాన్ని ఎండించేటువంటి పరిస్థితి ఎలా ఉంటుంది. కానీ ఆ విధమైనటువంటి మాట అన్న తర్వాత ఆ నిశ్చయం తీసుకున్నటువంటి తో ఇక అదేం చేస్తుందనే తన యొక్క చిన్న ముక్కుతో సముద్రంలో ఉన్నటువంటి నీళ్ళనన్నీ తీసుకొచ్చి ఒడ్డును పడేస్తూ ఉంటుంటున్నారు. సో మరి వాస్తవానికి అది అసాధ్యమైనటువంటి విషయమే. కానీ ఆ అసాధ్యమైనటువంటి దానిని నిశ్చయాన్ని పిచ్చుక యొక్క నిశ్చయాన్ని చూసి అందరూ కూడా మొదట నవ్వడం మొదలు పెడతారు అని చెప్తుంటారు. కానీ దాని కార్యం గురించి, ఆ చేస్తూ ఉన్నటువంటి విషయం గురించి అందరూ నవ్వుకుంటూ పలు ప్రదేశాలకు వ్యాప్తి చెందుతుంది ఆ విషయం. చిన్న పిచ్చుకట సముద్రాన్ని ఎండింపజేస్తుందట అంటూ అది ఇక ఆ విషయము వ్యాపించగా అటు ఆ నోట ఈ నోట వెళ్ళి విష్ణు భగవానుడి యొక్క ఆ వాహనమైనటువంటి ఆ గరుడ మహాపక్షి అయినటువంటి గరుడుకు చేరుతుందట. సో ఆ గరుడు తన సోదర పక్షి పట్ల ఆ కృప కలిగినటువంటి వాడై అక్కడ చూడ్డానికి వస్తాడట. అక్కడ ఆ పిచ్చుక చేస్తూ ఉన్నటువంటి ఆ కార్యాన్ని చూసి ఆ గరుడ పక్షి ఎంతో సంతోషించి నేను నీకు సహాయం చేస్తాను అని అంటుందట. సో ఎప్పుడైతే ఆ గరుడ పక్షి వచ్చేసి సముద్రాన్ని అడుగుతుందో గుడ్లను వెంటనే దానికి ఇచ్చేయమని, లేకపోతే తానే పిచ్చుక చేస్తూ ఉన్న పనిని నేను చేస్తానని గరుడ పక్షి అనగానే సముద్రుడు భయపడి వెంటనే గుడ్లను తిరిగి ఆ పిచ్చుకకి ఇచ్చివేసిండి అని చెప్తారు. అది సంకల్పంతో చేయాలి అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా నకించిదపి చింతయేత్. సో పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనసును కేవలము ఆత్మ మీదనే లగ్నం చేసి
ఇక దేనిని గురించి ఆలోచించకూడదు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఒక సరైనటువంటి నిశ్చయము బుద్ధి ద్వారా మనిషికి సంక్రమించి ఇంద్రియ కలాపాలను అన్నింటినీ కూడా విరమించాలి అని చెప్తూ ఉన్నారు. సో కాబట్టి పూర్తి ఆ నిశ్చయంతో కూడినటువంటి బుద్ధి ద్వారా మనిషి ఆ భగవంతుని యొక్క ధ్యాసలో నెలకొనాలి. ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు. సో ఏ విధంగా అయితే పిచ్చుక తన కార్యాన్ని నెరవేర్చుకోవడానికి అది సో ఏ విధంగా అయితే ఒక స్థిరమైనటువంటి నిశ్చయంతో ఉందో మానవుడు కూడా తాను ఆ భక్తియుత సేవలో నిమగ్నం అవ్వడానికి మనసును ఆ భగవంతుడిపైనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకుండా ఉండాలి అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఎందుకంటే మనం ఇంతకు ముందు కూడా చెప్పుకున్నాం, మన ఈ దేహము ఒక రథము లాంటిది అయితే మరి ఈ దేహాన్ని ఆశ్రయించి ఉన్నటువంటి జీవాత్మ బాటసారి తన గమ్యాన్ని చేరుకోవడానికి ఈ దేహం మానవ ముఖ్యంగా మనకి ఈ సృష్టిలో ఉన్న 84 లక్షల రకాలైనటువంటి జీవజాతులలో మానవ జన్మ ఏదైతే ఉందో అది మనము మన యొక్క గమ్యాన్ని తిరిగి చేరుకోవడానికి ఉద్దేశించబడినది అని చెప్పబడుతూ ఉంటుంది. సో మరి అటువంటి ఆ గమ్యాన్ని చేరుకోవడానికి మనకి ఉన్నటువంటి ఆ ఏకైక మార్గము భగవంతుని మన యొక్క వాస్తవికమైనటువంటి స్వభావాన్ని ధర్మాన్ని తెలుసుకొని ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవడం. అందుకు మానవ జన్మ మహోన్నతమైనటువంటి అవకాశం అని చెప్తుంటారు. సో ఇతర జీవుల కంటే మానవ జన్మ మనకి ఉన్నతమైనటువంటిది, బుద్ధి ద్వారా ఆలోచించి చేయగలిగేటువంటిది. సో కనుక మరి ఈ ఇంద్రియాలు అనేటువంటి గుర్రాలు మనసు అనేటువంటి కళ్యాల ద్వారా బుద్ధి అనేటువంటి రథసారథి చేత నియంత్రించబడినప్పుడు జీవాత్మ అంటే ముక్త స్థితి అంటే ఇక తిరిగి మన యొక్క వాస్తవికమైనటువంటి ధామమైనటువంటి గమ్యమైనటువంటి ఆ భగవంతుని దివ్యధామాన్ని చేరుకుంటుంది అని చెప్తారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, యతో యతో నిచ్చరతి మన చంచలమస్థిరం తతస్తతో నియమ్యైత దాత్మన్యేవ వశం నయేత్. సో ఇక్కడ మనసు యొక్క చంచల స్వభావాన్ని గురించి ఈ శ్లోకంలో చెప్తున్నారు ఆయన. చంచలత అంటే ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడో తిరిగినా మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి అంటూ చెప్తున్నారు. సో అలా ఆత్మకు వశం చేయగలిగేటువంటి దానికి మనము ఈ ధ్యాన విధానంలో నిమగ్నం అవ్వాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. ఈ చంచలము అస్థిర స్వభావము మనసుకు ఉండేటువంటి ఒక లక్షణం. అంటే చంచలత అస్థిరత అనేది మనసు యొక్క స్వభావం. ఎందుకంటే మనం చూస్తాం ఇప్పుడు క్లాసులో ఇక్కడ విన్నట్టుగానే ఇక్కడే ఉంటాం, కానీ మన ఆలోచనలన్నీ కూడా ఎక్కడెక్కడికో వెళుతూ ఉంటుంటాయి. ఎంత చంచలం అంటే మనసు అస్థిరమైనది, స్థిరమైన మొండి పట్టుగలిగింది అని చెప్తుంటారు. అటువంటి మనసుని మరి మనము మన యొక్క ఆధీనంలో ఉంచుకోవాలి, అంతేకాని మనసు మనల్ని వశపరచుకోకూడదు అని చెప్తారు. ఇంతకుముందు చెప్పినట్లుగా మనసు మన యొక్క ఆధీనంలో ఉంటే అది మంచి మిత్రులాగా పనిచేస్తుంది. కానీ మనము దాని ఆధీనంలోకి వెళ్తే అది ఒక శత్రువులాగా, పరమశత్రువులాగా పనిచేస్తూ ఉంటుంది. సో కనుక మరి మనసును ఆధీనంలో ఉంచుకొని, ఇంద్రియాలను అదుపులో ఉంచుకొని ఆ కృష్ణ భక్తి భావనలో నిమగ్నం అవ్వడమే ఇక్కడ
మనము తిరిగి అంటే ముక్త స్థితిని చేరుకోవడానికి, తిరిగి మన యొక్క వాస్తవిక గమ్యమైనటువంటి భగవద్ధామాన్ని చేరుకోవడానికి ఉన్నటువంటి మార్గము అని చెప్తారు. ఇంద్రియాలను పూర్తిగా అదుపులోనికి తెచ్చేటువంటి పద్ధతి కూడా ఆ కృష్ణ భక్తి భావనే అని చెప్తుంటారు. సో కాబట్టి యోగ సాధనలో మహోన్నతమైనటువంటి పూర్ణత్వమైనట్టి ఆ కృష్ణ భక్తి భావనకు మించినటువంటిది లేనే లేదు అని చెప్పబడుతూ ఉండేటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతమకల్మషం. ఇక్కడ ప్రశాంతం అంటే శాంతుడు, శాంతియుతంగా ఉన్నటువంటి వాడు. అంటే ఒక రకంగా చెప్పాలంటే ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించినటువంటి వాడు, ఆ భగవంతుని యొక్క పాద పద్మాలకు శరణాగతులైనటువంటి వాడు అని చెప్పబడుతుంది ఇక్కడ శాంతుడు అంటే. మనసం మనసు. సో హి అంటే నిశ్చయంగా, హేనం హి హేనం ఈ నిశ్చయం అన్నట్టు. యోగినం అంటే యోగి, సుఖముత్తమం సుఖము మహోన్నతమైనది అంటూ చెప్తున్నాడు. సో ఇక్కడ మనసు సంలగ్నమైనటువంటి యోగి అంటే మనసును ఆ భగవంతుని పాద పద్మాల పైన సంలగ్నం చేసినటువంటి యోగి. ఇక్కడ ఆయన చెప్తున్నటువంటిది అంటే కృష్ణ భగవానులు చెప్తున్నారు, ఓ అర్జున, మనసును నాపైన సంలగ్నం చేసినటువంటి యోగి అత్యున్నతమైనటువంటి ఆధ్యాత్మిక సుఖ పూర్ణత్వమును తప్పకుండా పొందుతాడు అంటూ చెప్తున్నారు. మనసు నాపైన సంలగ్నమైనటువంటి యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖపూర్ణత్వమును తప్పక పొందుతాడు అని చెప్పి ఇంకా చెప్తున్నారు. శాంత రజసం, అతడు రజోగుణానికి అతీతుడై బ్రహ్మభూతమకల్మషం, ఆ భగవంతుడితో తనకు ఉన్నటువంటి ఆ గుణరీతి సమత్వమును, ఎందుకంటే భగవంతుని యొక్క అంశాలుగా గుణాత్మకంగా భగవంతునితో అంటే ఉన్నటువంటిది, కానీ పరిమాణాత్మకంగా చాలా అల్పులం, చాలా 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 సూక్ష్మమైనటువంటివా. సో కాబట్టి ఆ భగవంతునితో మనకున్న గుణరీతి సమత్వాన్ని అనుభూతి చేసుకొని ఆ గుణ కర్మ అంటే ఇక్కడ మనము ఆ గుణాలను అనుసరించి సత్వ రజో తమో గుణాలను అనుసరించి మనం కర్మలను ఆచరిస్తాం. ఆ గత కర్మల ఫలాల నుండి అతడు ముక్తిని పొందుతూ ఉంటాడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఎవరైతే మనసును భగవంతుని పైన సంలగ్నం చేసినటువంటి ఆ యోగి అత్యున్నతమైనటువంటి ఆధ్యాత్మిక సుఖపూర్ణత్వాన్ని తప్పకుండా పొందుతాడు. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి ఆ గుణరీతి సమత్వాన్ని అనుభూతి చేసుకుంటాడు. ఆ విధంగా అతడు గత కర్మ ఫలాలన్నింటినీ కూడా వాటన్నిటి నుండి కూడా ముక్తుడవుతాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే భగవద్గీత 18వ అధ్యాయంలో కూడా చెప్తారు, మద్భక్తిం లభతే పరాం. సో అంటే ఆ భగవంతుని పాద పద్మాలపైన మనసును సంలగ్నం కానంత వరకు కూడా అతడు బ్రహ్మభావన స్థితిలో నెలకొనలేడు అనేటువంటిది చెప్పబడుతూ ఉన్నారు. అలాగే ఇక్కడ బ్రహ్మభూత మకల్మషం, బ్రహ్మానుభూతి అంటే భౌతిక కల్మషాల నుండి పూర్తిగా విడిబడి భగవంతుని యొక్క దివ్యమైనటువంటి స్థితిలో నెలకొనడమే బ్రహ్మభూత స్థితి అని చెప్తూ ఉంటుంటారు. యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ మత్స్పర్శమత్యంతం సుఖమశ్నుతే. సో ఇంకా చెప్తున్నారు, ఈ విధంగా ఆత్మ నిగ్రహము కలిగినటువంటి యోగి
యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. అంటే ఎవడైతే ఆత్మ నిగ్రహాన్ని కలిగి ఉంటాడో అటువంటి వాడు మాత్రమే యోగ సాధనలో నిరంతరము నెలకొనడం ద్వారా సమస్తమైనటువంటి భౌతిక మలినాలను, భౌతిక సంపర్కమాల నుండి ముక్తిని పొందుతాడు అని చెప్తున్నారు. అలా ముక్తుడై మరి ఎల్లప్పుడూ ఆ పరమాత్ముని దివ్యమైనటువంటి సేవలో ఉండడం చేత, అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై, భగవంతుని యొక్క దివ్యమైనటువంటి ఆ ప్రేమయుత సేవలో నిమగ్నమయ్యి మహోన్నతమైనటువంటి అత్యున్నతమైనటువంటి ఆ పరిపూర్ణ సుఖస్థితిని, అంటే స్థాయిని, అత్యున్నతమైనటువంటి స్థాయిని అతడు పొందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, సర్వభూతస్తమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః. సో ఇక్కడ చెప్తూ ఉన్నారు ముఖ్యంగా ఆ భగవంతుడు, ఓ అర్జున, ఎవడైతే సమస్తములోనూ, అంటే అంతటా నన్ను దర్శించేటువంటి వాడికి నేను నాయందే అన్నింటినీ దర్శించేటువంటి వాడు నన్ను కోల్పోడు, నేను వారిని కోల్పోను అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని, హరే కృష్ణ హరే కృష్ణ, 1 minute, ఏదో మనం వేరే చూసినట్టు. హరే కృష్ణ. సర్వభూతస్తమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః. సో నిజమైనటువంటి యోగి, అంటే పరిపూర్ణంగా భగవంతుని యొక్క దివ్య ధ్యాసలో నిమగ్నమైనటువంటి యోగి నన్ను సకల జీవులలోనూ, అలాగే నాలో ప్రతి జీవుడిని చూస్తాడు. ఇంతకుముందు మనం చెప్పుకున్న విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ. సో మరి నిజమైనటువంటి వినమ్రులైనటువంటి యోగులు, బుద్ధిమంతులు, వారి యొక్క జ్ఞాన బలంతో విద్యా వినయాలు కలిగి ఉన్నటువంటి బ్రాహ్మణుడునైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, కుక్క మాంసం తినేటువంటి చండాలునైనా సమదృష్టిలో చూస్తారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడికి జాతులు, కులాల మధ్య ఎటువంటి భేదము ఉండదు అని చెప్తారు. సో అలాంటి నిజమైనటువంటి యోగి సకల జీవులలోనూ ఆ భగవంతుణ్ణి, అలాగే ఆ భగవంతుల్లో ప్రతి జీవుణ్ణి చూస్తారు అని చెప్తున్నారు. ఆత్మదర్శి అయినటువంటి వాడు భగవంతుడినైన నన్ను ఆ సర్వభూతములయందు దర్శిస్తాడు అని చెప్పబడుతున్నాడు. ఎందుకంటే పండిత సమదర్శిన అంటూ మనము 5వ అధ్యాయంలోని శ్లోకంలో చూసినటువంటిది. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకేచ పండిత సమదర్శిన అంటూ ఆ శ్లోకంలో అక్కడ మనకి 5వ అధ్యాయంలో చెప్పబడినటువంటి శ్లోకం. సో కాబట్టి మరి ఆత్మదర్శి అయినటువంటి వాడు ఆ భగవంతుణ్ణి సర్వజీవులయందు దర్శిస్తాడు అని చెప్తున్నారు. అలాగే సర్వజీవులను కూడా భగవంతుల్లోనే దర్శిస్తాడు అనేటువంటిది చెప్పబడినట్టు. సో ఇంకా చెప్తున్నారు, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి
తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. సో ఇంకా చెప్తున్నారు, యోహో ఇక్కడ యహ అంటే ఎవడైతే, మాం నన్ను, పశ్యతి యో మాం పశ్యతి, యహ అంటే ఇక్కడ యహ అంటే ఎవడైతే, మాం నన్ను అంటే ఎవరిని, ఆ భగవంతుణ్ణి, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని లేదా విష్ణు భగవాను పశ్యతి అంటే చూస్తాడో, పశ్యతి సర్వత్రా సర్వము అంతటా ఆ భగవంతుణ్ణి ఎవడైతే దర్శిస్తాడో వాడికి సర్వం చ మై పశ్యతి, అలా సమస్తాన్ని ఆయన యందే దర్శించుకునేటువంటి వాడు. తస్యాహం న ప్రణశ్యామి సచమే న ప్రణశ్యమి అంటూ చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఎవడైతే ఆ భగవంతుణ్ణి సర్వత్రా చూసేటువంటి వాడికి, అలాగే ఆ భగవంతుల్లో సర్వాన్ని దర్శించుకునేటువంటి వాడికి, అటువంటి వాడు ఆ భగవంతుణ్ణి ఎప్పుడూ కోల్పోడు అని చెప్తారు. అలాగే ఆ భగవంతుడు కూడా వారిని కోల్పోరు అని చెప్తున్నారు. అంటే నిత్యము ముక్త స్థితిలో ఆ భగవంతుని యొక్క దివ్య ధ్యానంలోనే వాళ్ళు నిమగ్నమై ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఎందుకంటే కృష్ణుడు లేకుండా ఏదీ ఉండదు, కృష్ణుడే సమస్తానికి ప్రభువు. మరి అదే మనము కృష్ణ భక్తి భావనలో ఉండేటువంటి మూల సిద్ధాంతం. ఆ కృష్ణ ప్రేమను వృద్ధి చెందించుకోవడమే ఆ కృష్ణ భక్తి భావన అని చెప్తుంటారు. కృష్ణ ప్రేమ, ఆ కృష్ణుడి ఎడ మనకి అనురాగము ప్రేమ పెంపొందడమే కృష్ణ భక్తి భావన అని చెప్తుంటారు. కానీ ఆ కృష్ణ భక్తి భావన ముక్తి కంటే కూడా దివ్యమైనటువంటి స్థితి అని చెప్తూ ఉంటుంటారు. సో కనుకనే విశుద్ధ భక్తుడు ఎప్పుడు కూడా వివిధ రకాలైనటువంటి ముక్తులలో దేనిని కూడా కోరుకోడు అని చెప్తుంటారు. అతడు భక్తియుతమైనటువంటి సేవలోనే నిమగ్నం అవ్వడానికి నిరంతరము నెలకొని ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి శిక్షాష్టకంలో నధనం నజనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరే భవతాదు భక్తి రహైతుకి త్వయి అని చెప్తారు. సో నాకు ఈ సంపదలు కానీ ఈ ఈ అనుచరులు కానీ అందమైనటువంటి స్త్రీలు కానీ ఇవేవి కూడా అక్కర్లేదు, జన్మ జన్మలకి నీ యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడమే నేను కోరుకుంటున్నాను అంటూ చెప్తూ ఉంటుంటాను. సో కాబట్టి మరి అటువంటి వాడు నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఆ భగవంతుని సో మరి అటువంటి స్థితిలో ఉన్నటువంటి జీవుడు ఎప్పుడు కూడా నశించడు అని చెప్తారు. అలాగే భగవంతుడు ఏనాడు కూడా ఆ భక్తుణ్ణి ఆ దృష్టికి దూరం కాడు అని చెప్తూ ఉంటారు. సో ఆ విధంగా మరి భక్తులు అనేటువంటి వాళ్ళు ఆ భగవంతుని యొక్క ధ్యాసలోనే నిరంతరము నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వతా వర్తమానోపి స యోగి మయి వర్తతే. సో ఇంకా చెప్తున్నారు, ఆ భగవంతుడు శ్రీకృష్ణ భగవాన్ గురించి చెప్తున్నారు. సర్వభూత స్థితం అంటే సర్వభూత స్థితం, సర్వజీవుల యొక్క హృదయంలో ఉన్నట్టి యో మాం, ఎవడు, మాం అంటే నన్ను, యో అంటే ఎవడు, భజతి ఏకత్వం, ఇక్కడ భక్తితో సేవించి, ఏకత్వం అంటే సమానత్వంతో,
అస్థిత అంటే నెలకొన్నటువంటి వాడు. సర్వతా అన్ని విధాలుగా. వర్తమాన అంటే నిలిచి ఉండి, అపి అయినప్పటికీ. సో ఇక్కడ చెప్తున్నారు అంటే నేను ఆ భగవంతుడు పరమాత్మ, ఆ ప్రతి జీవుడి యొక్క హృదయంలో ఉండేటువంటి పరమాత్మ ఒక్కడే అని తెలిసినటువంటి వాడు. మరి ఆయననే సర్వభూతముల యందు స్థితుడై ఉన్నటువంటి పరమాత్మగా ఆరాధించేటువంటి యోగి. అంటే ఆ కృష్ణుడు పరమాత్ముడు ఒక్కటే అని తెలిసిన వాడైనటువంటి ఆ పరమాత్ముని ఆరాధన యుతమైనటువంటి సేవలో నెలకొనేటువంటి యోగి అన్ని రకాలైనటువంటి కార్యకలాపాలు చేస్తూ ఉన్నా, అంటే అన్ని పరిస్థితులలో సర్వదా నాలోనే ఉంటాడు అంటూ చెప్తున్నారు. నాయందే ఉంటాడు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే పరమాత్మ ధ్యానాన్ని సాధన చేసేటువంటి యోగి తనలో ఆ కృష్ణుని యొక్క ప్రధాన అంశమైనటువంటి ఆ పరమాత్ముడు విష్ణువు, ఆ విష్ణువు శ్రీకృష్ణుడికి అభిన్నుడుగా చూడవలసినటువంటిది. మరి ఆ భగవంతుని యొక్క ప్రధాన అంశ అయినటువంటి విష్ణువు శంఖ చక్ర గదాహస్తాలతో, శంఖము చక్రము గద పద్మములతో మనకి చతుర్భుజుడుగా ఆయన దర్శనమిస్తాడు అని చెప్తున్నారు. మరి అటువంటి ఆ పరమాత్మ ఎల్లరి హృదయాలలో ఉండేటువంటి వాడు. ఆ అందరి హృదయాలలో ఉన్నటువంటి పరమాత్మ కృష్ణ భగవానుడు ఒక్కడే అని తెలుసుకున్నటువంటి వాడు ఆ భగవంతుని కార్యకలాపాలలో నిమగ్నమైనటువంటి వాడు నిరంతరము ఆ భగవంతుని యందే ఉంటాడు అని చెప్తున్నారు ఇక్కడ. సో ఇంకా చెప్తున్నారు, ఆత్మౌపమ్యేన సర్వత్రా సమం పశ్యతి యో అర్జున సుఖం వా యది వా దుఃఖం స యోగి పరమో మతః. ఓ అర్జున, ఎవడు ఆత్మౌపమ్యేన ఆత్మ తనతో ఔపమ్యేన పోల్చుకుని సర్వత్రా అంటే అంతటా, మొత్తం సమస్తము అంతటా కూడా సమం సమానంగా పశ్యతి చూసేటువంటి వాడు. యహ ఎవడైతే అర్జున, ఓ అర్జున, సుఖం వా సుఖం లేదా, మరి ఇక్కడ చెప్తున్నారు, ఓ అర్జున సకల జీవులను సమానంగా దర్శిస్తూ వాటి సుఖాలు దుఃఖాలు తనకే కలిగినట్టు, అంటే ఆ సుఖ దుఃఖాలను రెండింట్లో కూడా సమానంగా స్పందించేటువంటి వాడు పరిపూర్ణమైనటువంటి యోగులుగా చెప్పబడుతూ ఉన్నారు అని చెప్తున్నారు. సో ఆ విధంగా ధ్యాన యోగాన్ని గురించి శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధిస్తే, ఇవన్నీ విన్న తర్వాత అర్జునుడు అడుగుతాడు కృష్ణ భగవానుల వారిని, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యహం న పశ్యామి చంచలత్వాద్ స్థితం స్థిరాం. అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ మధుసూదన, మనసు చంచలము అంటే నిలకడ లేనిది కావడం వల్ల, అస్థిరము కనుక నీవు సంగ్రహంగా నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అని
అనిపిస్తుంది అంటూ ఆ అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆ శ్రీకృష్ణుడు వివరించినటువంటి యోగ పద్ధతి అసక్తత భావనలో అర్జును చేత తిరస్కరించబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ యోగ సాధన కొరకు విల్లు విడిచిపెట్టి కొండల్లోనో వనాలలోనో ఏకాంత ప్రదేశంలో వెళ్ళడం మరి కలియుగంలో సాధారణంగా మనిషికి అసాధ్యం. ఎందుకంటే కలియుగ ప్రారంభ సమయంలో చెప్పబడుతూ ఉన్నటువంటిది కనుక. సో కాబట్టి ఈ స్వల్ప జీవితం కొరకు తీవ్రమైనటువంటి సంఘర్షణ ఈ యుగ లక్షణం. మరి సరళమైనటువంటి ఆచరణీయమైనటువంటి పద్ధతుల ద్వారానే ఆ భగవంతుని యొక్క ఆత్మానుభూతికి జనులు శ్రద్ధ చూపడం లేదు అని చెప్తారు. సో కనుక దాంట్లో ఆసక్తులయ్యే విధంగా మరి కష్టమవుతుంది కనుక అర్జునుడు అడుగుతున్నాడు. ఇంకా అంటాడు, చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో ఇంకా అంటున్నాడు అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో, సుదుష్కరం ఎంతో కఠినమైనది. దుష్కరం సుదుష్కరం కఠినమైనది అని చెప్తున్నారు. వాయోరివ, వాయో అంటే గాలిని, ఇవ అంటే వలె, నిగ్రహం మన్యే లొంగ తీసుకోవడము, మన్యే అంటే భావిస్తూ ఉన్నాను. సో ఇక్కడ అర్జున్ అంటూ ఉన్నాడు ఇంకా, ఓ కృష్ణ, మనసు చంచలము, కల్లోలితమైనది, బలమైనది మరియు మొండుపట్టు కలిగినటువంటిది. మరి అటువంటి మనసును నిగ్రహించడం అనేది వీచే గాలిని అణచటం కన్నా ఎక్కువ కష్టంగా అనిపిస్తుంది. ప్రబలమైనటువంటి గాలి వీచేటప్పుడు ఆ గాలిని ఆపొచ్చేమో, కానీ మనసు యొక్క ఆ చంచల తత్వాన్ని ఎలా ఆపాలయ్యా అని చెప్తున్నారు. మనసు కల్లోలితమైనది, చంచలమైనది, బలమైనది, మొండిపట్టు కలిగినటువంటిది. అలాంటి మనసును నిగ్రహించడం అనేది ఎంతో వేగంగా వీచే గాలినైనా ఆపవచ్చేమో, కానీ ఈ మనసుని ఎలా నిగ్రహించుకోవచ్చు, ఎలా సాధారణంగా నిగ్రహించలేము అన్నట్లుగా అర్జునుడు చెప్తూ అడుగుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మనసు మొండిపట్టు చూపేటువంటిది అని చెప్తూ ఉంటుంటారు. కనుకనే ఆ మనసును నిగ్రహించడంలో ఉన్నటువంటి కష్టాన్ని గురించి ఇక్కడ అర్జునుడు మరి పలికిన దానికి ఆ భగవంతుడు అంగీకరిస్తే మనకి సమాధానం చెప్తూ ఉంటాడు. చూద్దాం ఏం చెప్తున్నారు. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. సో శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగినటువంటి వాటికి సమాధానంగా చెప్తున్నారు. ఓ మహాబాహువులు కలిగిన అర్జున, చంచలమైనటువంటి చంచల స్వభావమైన మనసును నిగ్రహించుట అతి కష్టం అనడంలో సందేహం ఏమీ లేదు. కానీ తగిన సాధన ద్వారా మనిషి అంటే ఇక్కడ మరియు వైరాగ్యముల ద్వారా, అంటే మనిషి తగినంత సాధన చేయడము మరియు వైరాగ్యముల ద్వారా దానిని కూడా నిగ్రహించుకోవచ్చు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా శ్రీకృష్ణుడు ఆ మొండిపట్టు చూపేటువంటి మనసును నిగ్రహించడము కష్టాన్ని గురించి అర్జునుడు అడిగిన దాన్ని సరే అంటూ అంగీకరించినట్లుగా చెప్తున్నారు. అదే సమయంలో అతడు చెప్తున్నారు, సాధన వైరాగ్యాల ద్వారా మరి మనసుని నిగ్రహించవచ్చు అని కూడా చెప్తున్నారు.
असंयतात्माना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तु मुपायतः. సో ఇంకా చెప్తున్నారు, మనసు అదుపులో లేని వానికి ఆత్మానుభూతి కష్టతరమైనది. కానీ మనసును నిగ్రహించడం నేర్చుకున్న వారు, సరి అయినటువంటి పద్ధతిలో యత్నించేవారు పరిపూర్ణతను సాధించవచ్చు అని నా యొక్క అభిప్రాయము అర్జున అంటూ, అర్జునుడు అడిగినటువంటి దానికి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానాన్ని మనము ఈ శ్లోకాల్లో చూస్తూ ఉన్నటువంటిది. సో ఆ విధంగా చెప్పిన తర్వాత మళ్ళీ అర్జునుడు అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. అర్జున్ అంటూ ఉన్నాడు, ఓ కృష్ణ, శ్రద్ధతో ఆత్మానుభవ పద్ధతిని స్వీకరించి కూడా చంచలమైన మనసు కారణంగా దానిని విడిచిపెట్టి ఆ యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయినటువంటి కొంతమంది యోగులు ఉంటారు కదా, వాళ్ళ పరిస్థితి ఏమిటి, వాళ్ళ యొక్క గతి ఏమిటి అంటూ అడుగుతూ ఉన్నాడు. సో వాస్తవానికి ఆత్మానుభూతి మార్గము అంటే యోగ పథంలో అంటే యోగ పథము అని భగవద్గీతలో మనకు చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే జీవుడు ఈ భౌతిక దేహం కాదని, దానికంటే అతడు భిన్నమైనటువంటి వాడు అని, మరి ఆ జీవుడి యొక్క సుఖము నిత్యమైనది, ఆనందమయమైనది, జ్ఞానంలో ఉన్నది అనేటువంటి జ్ఞానమే ఆత్మానుభూతిలో ప్రాథమికమైనటువంటి సూత్రము అని చెప్తుంటారు. మనము మన యొక్క సంబంధాన్ని ఆ భగవంతుడితో తిరిగి నెలకొల్పుకోవడానికి మనకున్నటువంటి మార్గము కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండడము. కచ్చిన్నో భయ విభ్రష్ట చిన్నా భ్రమివ నాశ్యతి అప్రతిష్టో మహాబాహో విమూఢో బ్రహ్మణ పత్తి. ఓ మహాబాహులు గల కృష్ణ, యోగ మార్గము నుండి దారి తప్పిపోయిన వ్యక్తి భౌతిక మరియు ఆధ్యాత్మిక విజయాల రెండింటి నుండి భ్రష్టుడైపోడా, అతడు విడిపోయి చెదిరిన మేఘం వలె ఉభయభ్రష్టుడై ఎటూ కాకుండా పోడా అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. సో ఎందుకంటే మనకి అభివృద్ధికి రెండు మార్గాలు అని చెప్తారు, ఉన్నాయి, రెండు మార్గాలు ఉన్నట్లుగా చెప్పబడుతుంది. ఒకటి, లౌకికులకు ఆధ్యాత్మికతలో ఇష్టము ఉండదు, అటువంటి వారు ఆర్థిక అభివృద్ధి, భౌతిక ప్రగతిలో లేదా తన కార్యాలు ఉన్నత లోకాలకు చేరుకోవాలనేటువంటి ఎక్కువ అభిరుచిని కలిగి ఉంటారు అని చెప్తారు. మరి మనిషి ఆధ్యాత్మిక మార్గాన్ని చేపట్టినప్పుడు అతడు భౌతికమైనటువంటి కార్యాలన్నింటినీ కూడా వదిలివేయాలి అని చెప్తుంటారు. ఎందుకంటే ఈ అన్ని రకాలైనటువంటి నామమాత్ర భౌతిక సౌఖ్యాలను త్యాగం చేసి మరి ఉండాలి అని చెప్పబడుతున్నటువంటి, మరి అలా సాధకుడైనటువంటి యోగి విఫలమైనట్లయితే అటు రెండింటికి చెడినటువంటి వాడవుతాడు కదా, రెండింటి నుండి భ్రష్టుడైపోడా అంటూ అర్జునుడు అడుగుతున్నటువంటి. ఎందుకంటే అటు భౌతిక సౌఖ్యాన్ని కానీ ఆధ్యాత్మిక విజయాన్ని కానీ అనుభవించలేడు కనుక రెండింటిని. అందుకే ఇక్కడ చెప్తున్నారు, అతడు చెదిరిన మేఘం లాగా స్థానం లేకుండా పోతాడు.
సో ఇంకా చెప్తున్నారు, ఏ తన్మే సంశయం కృష్ణ చేతుమరహస్య చేత శేషతః త్వదన్య సంశయస్యాస్య చేత్తా న హ్యుపపద్యతే. ఓ కృష్ణ, నా ఈ సందేహంను పూర్తిగా నివృత్తి చేయుము అని నేను నిన్ను వేడుకుంటూ ఉన్నాను. ఈ సందేహమును తొలగించగల వారు నీవు తప్ప ఎవరూ లేరు. ఏదైతే అడుగుతున్నాడో, యోగ మార్గం నుండి తప్పిపోయినటువంటి వ్యక్తి భౌతిక మరియు ఆధ్యాత్మిక విషయాలు రెండింటి నుండి కూడా భ్రష్టుడైపోతాడు కదా. మరి ఆ మేఘాల నుండి విడిపోయినటువంటి ఒక మేఘం వలె ఉభయభ్రష్టుడై ఎటు కాకుండా పోడా అంటూ అడుగుతూ ఉన్నటువంటిది అర్జునుడు. ఇంకా అంటున్నాడు, మరి నాకు కలిగినటువంటి సందేహాన్ని పూర్తిగా నివృత్తి చేయగలిగేటువంటివి నీవు తప్ప వేరెవరూ లేరు అంటూ అడుగుతుంది. శ్రీ భగవానువాచ పార్థ నైవేహ నాముత్ర వినాశస్తత్య విద్యతే నహి కళ్యాణకృత్ కచ్చిత్ దుర్గతిం తాత గచ్చతి. శ్రీకృష్ణ భగవానుల వారే చెప్తున్నారు, ఓ పార్థ, ఆధ్యాత్మిక పతంలో ఉన్నవాడు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనం చెందడు. ఎవడైతే భక్తియుత సేవలో నిమగ్నమై కృష్ణ చైతన్యంలో నిమగ్నమై ఉంటాడో అటువంటి వాడు ఎటువంటి కలవరానికి ఇక్కడ గురికాడు అని చెప్తుంది. సో కాబట్టి ఈ లోకంలో గాని పరలోకంలో గాని వినాశనం చెందడు. కాబట్టి ఓ మిత్రమా, భగవత్ ప్రాప్తి కోసం ప్రయత్నించేటువంటి వాడు ఎన్నటికీ దుర్గతి పాలు కాడు అంటూ మరి ఆ కృష్ణ భగవానుల వారే చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే మరి మనకి భాగవతంలో చెప్తారు, నారదముని వ్యాసదేవునికి ఉపదేశించినటువంటి విషయాన్ని చెప్తుంటారు. త్యక్త్వా స్వధర్మం చరణాంబుజం హరే భజన్న పక్వోత పతేత్తతో యది యత్ర క్వ వా భద్ర మభూదముష్య కిం కో వార్ధ ఆప్తో భజతాం స్వధర్మతః. ఎవడైనా అన్ని భౌతిక ఆపేక్షలను విడిచిపెట్టి భగవంతుణ్ణి పూర్తిగా ఆశ్రయిస్తే ఏ రకంగానూ నష్టం గాని పతనం గాని లేదు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇక్కడ చెప్తున్నారు, ఓ పార్థ, ఆధ్యాత్మిక పదంలో ఉన్నవాడు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనం చెందడు. ఓ మిత్రమా, భగవత్ ప్రాప్తి కోసం యత్నం చేసేవాడు ఎన్నటికీ కూడా దుర్గతి పాలు కాడు అంటూ చెప్తుంది. సో మరి అర్జునుడు అడిగినటువంటి ప్రశ్నగా, ఉన్నత స్థానాల నుండి పతనమైనప్పుడు వారి పరిస్థితి ఏమిటి అంటే, ఇక్కడ ఆధ్యాత్మిక భావనలు ఉన్నటువంటి కుటుంబాలలో జన్మిస్తాడు. అలా కాకుండా ప్రారంభ దశలోనే పతనమైనట్లయితే అతడు ఉన్నతమైనటువంటి స్వర్గలోకాల వంటి వాటికి వెళ్ళి స్వర్గ సుఖాన్ని అనుభవించి తదుపరి ధనవంతుల కుటుంబంలో జన్మిస్తాడు అని చెప్తారు. సో ఇంకా చెప్తున్నారు, తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయః సంసిద్ధౌ కురు నందన. సో ఓ కురునందున, ఇటువంటి జన్మ పొందిన వారు పొందిన తర్వాత ఓ కురువంశస్థుడా, వారు తమ పూర్వజన్మల విజ్ఞానాన్ని తిరిగి మేల్కొల్పి యోగంలో పరిపూర్ణత కొరకు మరింత శ్రమిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం.
సో ఇంకా చెప్తూ ఉన్నారు, పూర్వాభ్యేసేన తేనైవ హ్రియతే హ్యవశోపి సహా జిజ్ఞాసురపి యోగస్య శబ్ద బ్రహ్మాతి వర్తతే. సో ఇంకా చెప్తున్నారు, అటువంటి వాళ్ళు వారి యొక్క పూర్వజన్మల సాధనా బలం చేత తమ ఇష్టానుసారం కాకపోయినా ఖచ్చితంగా భగవంతుని వైపు ఆకర్షించబడతారు. ఇటువంటి సాధకులు వేదములలో చెప్పబడిన కర్మకాండల సూత్రాలకు సహజంగానే అతీతంగా ఎదుగుతారు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ప్రయత్నాద్యత మానస్తు యోగి సంశుద్ధ కిల్విషః అనేక జన్మ సంసిద్ధః తతో యాతి పరాం గతిం. సో ఇంకా చెప్తున్నారు, అనేక పూర్వజన్మల నుండి సంపాదించుకుంటూ వచ్చిన యోగ్యతలలో ఎప్పుడైతే ఈ యోగులు మనఃపూర్వకంగా మరింత పురోగతి కోసం శ్రమిస్తారో అప్పుడు వారు ప్రాపంచిక కోరికల నుండి విడివడి పవిత్రమై ఈ జన్మలోనే పరిపూర్ణతను అంటే సిద్ధిని పొందగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు కదా, తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్యోగి భవార్జున. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే యోగి, ఆ శాస్త్రజ్ఞానం కలవాళ్ళకంటే కామ్యకర్మలు చేయువానికంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగి అవ్వడానికి యత్నించుము అంటూ చెప్తుంది. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండేవాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యుత్తమమైన వారిగా పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో అందరి యోగులలోకెల్లా ఎవరి మనసు ఎల్లప్పుడూ నాయందే లగ్నమై ఉంటుందో, వారెవరు నాయందే దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైనటువంటి వారిగా పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. మనకి ఈ వేర్వేరు యుగాలలో వేర్వేరు పద్ధతుల ద్వారా మనకి అర్చన ఉన్నటువంటి విధానం. సత్యయుగంలో మెడిటేషన్, ధ్యానం చేయడం. ఎందుకంటే ధ్యానం చేయడం అనేది కొన్ని వందల సంవత్సరాలు కూడా పట్టేటువంటి అవకాశం ఉంటుంది. సో కనుక మరి 1000 సంవత్సరాల వరకు కూడా ఇక్కడ లక్షల సంవత్సరాలు బతికే వాళ్ళు ధ్యానం చేసేవారు. ఆ తర్వాత త్రేతాయుగంలో 10,000 సంవత్సరాలు మాత్రమే బతికేవాళ్ళు. కనుక వాళ్ళు యజ్ఞ యాగాదులు చేసేవారు. అలాగే ద్వాపర యుగంలో 1000 సంవత్సరాలు మాత్రమే వాళ్ళు ఆలయ అర్చనా విధానం ఉండేది. ఇక కలియుగంలో 100 సంవత్సరాలు, అన్ని సున్నాలు ఎగిరిపోతున్నాయి. 1,00,000 నుంచి 10,000, 10,000 నుండి 1000, 1000 నుంచి 100.
సో ఈ కలియుగంలో ఈ కలి కల్మషాల నుండి బయటపడేసేటువంటి ఏకైక మార్గము హరే కృష్ణ మంత్రం, చాంటింగ్ ది హోలీ నేమ్ ఆఫ్ ద లార్డ్. అది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మంత్ర మనసపూర్ణకంగా వచ్చేటువంటి మహామంత్రం హరే కృష్ణ మహామంత్రం. హరే కృష్ణ కృష్ణం వందే జగద్గురు. హరే కృష్ణ.